สวัสดีครับท่านผู้ชมท่านกำลังรับชมรายการภาษาอังกฤษโทอีกรายการเชิงวิชาการที่ให้ความรู้ภาษาอังกฤษเพื่อเตรียมความพร้อมเข้ารับการทดสอบกับข้อสอบวัดความสามารถในการใช้ภาษาอังกฤษระดับสากลที่มีชื่อว่าโทอีกนะครับหลายท่านที่ต้องสอบข้อสอบนี้เพื่อประกอบการสมัครงานในหน่วยงานที่มีการใช้ภาษาอังกฤษในการสื่อสารระหว่างปฏิบัติหน้าที่ก็จะคุ้นเคยดีนะครับรายการนี้ก็ออกอากาศทางช่อง DLTV 15และ TrueVision 200ดำเนินรายการโดยผมวรพงษ์คุณเดชอมรจากสาขาวิชาภาษาอังกฤษธุรกิจมหาวิทยาลัยเทคโนโลยีราชมงคลกรุงเทพครับในภาคการศึกษานี้เราก็มุ่งเน้นในการเสริมสร้างทักษะในการเรียนรู้คำศัพท์สลับสับเปลี่ยนกับการสร้างความคุ้นเคยกับโครงสร้างของข้อสอบลักษณะของข้อสอบต่างๆในสัปดาห์นี้เราแนะนำท่านผู้ชมในเรื่องของข้อสอบตอน Reading Comprehension นะครับก็ขอเชิญติดตามชมอย่างต่อเนื่องนะครับ So, hello everyone. How are you? I hope everyone is fine. And you are watching Preparation for TOEIC, the program which will help you prepare yourself to get ready to take theTOEIC exam or test of English for international communication. This type of test is an English performance test which is used internationally, especially those of you who are expecting a position in an organization where English is used as a medium of communication.At work, and our program broadcasts on DLTV 15 and TrueVision 200. And I am Vorapong Kunneramon from the Business English Department, Faculty of Business Administration, Rajmongkon University of Technology, Krung Thep, your host. So stay tuned. And this week, we are trying to help you get familiar with.One of the section in the test, which is called reading comprehension, we have some grammar to discuss. So let's have a look at what we are presenting you today. ครับท่านผู้ชมครับเราก็มาดูกันว่าสัปดาห์นี้เรามีประเด็นอะไรบ้างมาแนะนำในข้อสอบ reading comprehension นะครับข้อสอบ Reading Comprehension ก็เป็นข้อสอบตอนหนึ่งในข้อสอบโทอีกซึ่งประกอบด้วยข้อสอบ2ตอนหลักๆนั่นก็คือ Listening Comprehension 100ข้อและจากนั้นท่านก็จะได้ทำข้อสอบที่มีชื่อว่า Reading Comprehension ครับ The session this is called Reading Comprehension is one of the two major sectionIn the TOEIC test, the first section is called Listening Comprehension, which consists of 100 test items. Once you have finished the 100 items in the Listening Comprehension test, you are getting yourself into the section 2, which is called Reading Comprehension. And in this part, there are several. In this section, there are several parts of the test which are different.And one of the part in this section is called text completion. And in this part, you are usually tested your knowledge of grammar. Let's see what we are going to introduce you the grammar we are introducing you, which is frequently found in the TOEIC test. ครับท่านผู้ชมครับข้อสอบ reading comprehension ประกอบด้วยข้อสอบหลากหลายตอนหนึ่งในนั้นก็มีชื่อว่า text completion นะครับเป็นข้อสอบที่ทดสอบความรู้เรื่องไวยากรณ์
ของผู้เข้าสอบนะครับวันนี้เราแนะนำรายหลักไวยากรณ์ตอนหนึ่งที่มักจะพบบ่อยๆในข้อสอบตอนนี้นั่นก็คือหลักไวยากรณ์ในการใช้คำกริยาที่ผันรูปแบบในรูปต่างๆไม่ว่าจะเป็น general infinitives หรือ simple form นะครับSo these three types of grammars are frequently found in this part of the test, which is called text completion. Examiners will be tested your knowledge of how to use general infinitives.And the best form verb. Today we are introducing you some verbs which require certain types of verb form to follow. And this verb, maybe you might get familiar with them.In another name, which is called causative verbs, and today we are introducing you these three verbs, which are usually found in the section. ท่านผู้ชมครับ วันนี้เราแนะนำหลักการใช้ไวยากรณ์ที่สามารถพบเจอบ่อยๆเมื่อเราไปทำข้อสอบโทอีกนะครับเราจะแนะนำกริยาที่มีหลักการใช้ว่าเมื่อมีกริยาต่อเนื่องเติมต่อท้ายประโยคกริยาที่มีกริยาเหล่านี้เป็นกริยานำหรือกริยาหลักแล้วจะต้องมีรูปแบบจำเพาะของมันนะครับกริยาที่วันนี้เราจะแนะนำนั้นเป็นกริยา3ตัวง่ายๆนั่นคือ let have and make these are three simple verbs that most of youhave already learned their meanings, but sometimes when you are doing the TOEIC test, you may have some problems with the grammar because these three verbs require different form of verb to follow, and you will usually see them in your test.ท่านผู้ชมครับกริยา3ตัวนี้เป็นกริยาง่ายๆนะครับที่และท่านก็คงคุ้นเคยดีอยู่แล้วในเรื่องความหมายของคำเหล่านี้แต่เมื่อไปนั่งทำสอบประโยคยุ่งยากซับซ้อนมากขึ้นเราก็อาจจะมีปัญหาในเรื่องของหลักไวยากรณ์ต่างๆนะครับนอกจากนั้นก็ยังมีกริยาอีกตัวหนึ่งคือกริยา get another simple verb which we are introducing you today is get so the objectives of our program today are to help you recognize the testing pointsAnd if you keep following us throughout the program, you will have a knowledge and understand the grammar, the specific grammar frequently tested in the TOEIC test. And you may have a chance to do the sample test at the end of the program. ท่านผู้ชมครับก็เป็นปกตินะครับที่เราจะต้องแนะนำในเรื่องของวัตถุประสงค์ของการเรียนรู้วันนี้วัตถุประสงค์การเรียนรู้ในวันนี้ก็จะช่วยท่านผู้ชมนั้นได้รู้จักหัวข้อที่ทดสอบความรู้ของผู้เข้าสอบโทอีกนะครับและหากท่านผู้ชมติดตามอย่างต่อเนื่องท่านก็จะได้เกิดความรู้และเกิดความเข้าใจในหลักไวยากรณ์ดังกล่าว
ซึ่งมักจะพบเห็นได้อยู่เป็นประจำในข้อสอบโทอีกทุกชุดนะครับในท้ายรายการเราก็จะมีตัวอย่างข้อสอบตัวอย่างนะครับให้ท่านผู้ชมได้ทดลองทำดูและหวังเป็นอย่างยิ่งว่าท่านจะได้เลือกคำตอบที่ถูกต้องได้นั่นหมายความว่าท่านได้เรียนรู้อย่างเข้าใจเรื่องสิ่งหนึ่งที่อยากจะย้ำอีกครั้งหนึ่งก็คือว่าระหว่างที่ชมรายการก็ควรจะมีอุปกรณ์เครื่องเขียนให้พร้อมนะครับ So one thing that I would like to remind you is that while you are watching the program you should have your like writing instruments like writing equipment on hand your paper your pen or pencil so you can take note while we are presenting you the sample test itemsSo now let's have a look at the simple forms of verb. Simple form of verb is a verb that they don't, that the verb that don't take the to in front of it. For example, to be is infinitive, so be is simple form.When you are writing English sentence, some verb require a certain form of verb to follow. If you need another verb to follow, then you need to study how to use a certain verb. For example, the verb have.Which in this case we are talking that is as a causative verb. And have require that if you got another verb to follow, that verb should be in its simple form. As well as let.ท่านผู้ชมครับในการเขียนประโยคภาษาอังกฤษเมื่อต้องการใช้กริยาต่อเนื่องกริยาตัวหลักจะเป็นตัวกำหนดว่ากริยาที่ตามต่อท้ายต้องมีลักษณะเป็นอย่างไรกริยา have และ let ในที่นี้เราพูดถึงว่า have และ let เป็น causative verbคำว่า causative verb ก็หมายความว่ากริยาที่เป็นเหตุให้สิ่งหนึ่งสิ่งใดเกิดขึ้นหรือกริยาที่เป็นเหตุให้ใครบางคนต้องกระทำการสิ่งหนึ่งสิ่งใดนะครับในวันนี้เราก็เรียนรู้กริยา4ตัวนี้คือ let have และ make get นะครับในประเด็นแรกเราก็มาพูดถึงกริยา have และ let ในฐานะที่เป็นกริยาที่ทำหน้าที่สื่อความหมายในประโยคว่าเป็นเหตุให้สิ่งหนึ่งสิ่งใดเกิดขึ้นหรือเป็นเหตุให้ผู้ใดผู้หนึ่งทำสิ่งหนึ่งสิ่งใดนะครับแบบนั้นเพราะฉะนั้นสิ่งหนึ่งสิ่งใดที่เกิดขึ้นหรือเป็นเหตุให้ผู้ใดผู้หนึ่งกระทำการใดๆกริยาที่เกิดขึ้นกระทำนั้นจะต้องอยู่ในรูปของ simple form simple form ก็หมายถึงกริยาที่เป็นรากคำของกริยานั้นเช่น verb to be เป็นรูป infinitive คือมี to เมื่อเราตัด to ออกเหลือแต่ be คำว่า be ก็ถือว่าเป็น simple form ของ verb to be นั่นเองในบางตำราก็อาจจะเรียกชื่อต่างไปเช่นเรียกว่า base form verb ก็ได้นะครับ You may find that simple forms is called differently in some textbook
you may find out it's called bits from verb. This is also possible. เช่นเดียวกันกับกริยา make ครับ so these three verbs if you need another verb to follow them those verbs might beused in their simple form. So have, let, and make. You need a simple form of certain verbs to follow these three causative verbs. Then have, let, and make เป็นกริยาสามตัวที่เมื่อเราต้องมีกริยาต้องเขียนประโยคที่มีกริยาต่อเนื่องตามมากริยาต่อเนื่องนั้นต้องอยู่ในรูปตั้งต้นหรือรูปดั้งเดิมที่ไม่เอา to ไม่มี to นะครับเรามาดูตัวอย่างประโยคกันเช่นท่านผู้ชมจะเห็นว่าคำว่า let เป็นกริยาหลักของประโยคนี้และกริยาที่ตามมาคือ stay onครับตัวอย่างเช่น our firm does not let workers stay on after 5 p.m. ครับและประโยคนี้ก็มีความหมายว่าบริษัทของเราไม่อนุญาตให้คนงานนั้นอยู่ในที่ทำงาน stay on หลังเวลา 17 นาฬิกาหรือ 5 โมงเย็นครับกริยา stay คือ simple form ที่ตามหลังและเป็นเหตุกริยา let คือเป็นเหตุให้คนงานอยู่แต่ในประโยคนี้เป็นประโยคปฏิเสธคือไม่อนุญาตในที่นี้คือ let มีความหมายว่าอนุญาตเพราะฉะนั้นไม่ว่านามที่อยู่ระหว่างนี้จะเป็นเอกพจน์หรือพหูพจน์กริยาในรูปนี้ก็จะอยู่ในรูปตั้งต้นไม่สามารถเติม s ไม่สามารถเติมอุปสรรคท้ายคำไม่ว่าจะเป็น s เป็น ing เป็น ed ได้ทั้งสิ้นนะครับSo let's see, when a sentence is rewritten in with another verb but have exactly the same meaning, you may need different form of writing. For example, let's compare the use of the verb let and allow. You see that when you change the verb,Let you have to change the form of the other verb that follow. ท่านผู้ชมครับกริยา let บอกว่ากริยาต่อเนื่องที่ตามต่อท้ายต้องอยู่ในรูปของ simple form เมื่อเปรียบเทียบกับกริยา allow ซึ่งเขียนสองประโยคนี้แล้วมีความหมายในลักษณะเดียวกันแต่รูปประโยคก็เปลี่ยนแปลงไปนั่นเพราะกริยา allow บอกว่ามีข้อกำหนดว่ากริยาต่อเนื่องที่ตามหลังจะต้องอยู่ในรูป infinitive เช่นนี้เป็นต้น These two sentences have exactly the same meanings but they have different ways of writingThe first one with the verb let, you require a base form verb to follow. But with allow, the sentence take an infinitive to follow. And the first one says, "Our firm does not let."Worker stay on after 5 p.m. แต่ประโยคหลังก็จะพูด
จะเขียนต่างไปตัวโดยเติม to ไว้ว่า our firm does not allow worker to stay on after 5 p.m. แต่ทั้งสองก็มีความหมายในลักษณะเดียวกันSo we have some kind of saying to help you remember the use of these two words. We say that we have someone do something, or we make someone do something. เพราะนั้นเราก็เลยมีคำพูดนะครับที่จะช่วยท่านผู้ชมเรียนรู้ให้เกิดการจดจำการใช้กริยา have และ make ที่หมายความว่าเป็นเหตุให้ใครบางคนทำสิ่งหนึ่งสิ่งใดหรือบางสิ่งเกิดขึ้นก็ได้นะครับเราพูดว่า have someone do something หรือ make someone do something กริยา do ก็สามารถทดแทนด้วยกริยาอื่นๆแต่ต้องเป็นรูป base form หรือรูปตั้งต้นนะครับ so this means that from these two sayings this they mean thatYou can replace do by other verb, but they might be in their simple form. So the conclusion is the verb do here can be replaced by other simple form verbs according to whatever you are writing.เป็นข้อควรจำว่ากริยาดูนั้นผันเปลี่ยนได้แล้วแต่สิ่งที่ท่านผู้ชมต้องการจะเขียนสื่อความหมายแต่กริยาที่มาทดแทนนั้นต้องอยู่ในรูป simple form เรามาดูตัวอย่างSo we are giving you two sample sentences. Do you see that? The supervisor had the workers clean up every nook of the production plant. Had someone do something. As I suggested earlier, you have someone do something. In this case, the supervisor had, it was done already. It's in the past. This is part form of the verb have, but the use of the verb remain the same.You need a base form verb to follow, clean up. In this case, the supervisor had the worker clean up every nook of the production plant. In the other case, her gorgeous appearance made every guest turn to admire. So what we have suggested you earlier is make someone do something, right? In this case,Her gorgeous appearance made every guest turn to admire. ท่านผู้ชมครับสองประโยคนี้ก็จะพบว่าเราใช้ประโยชน์จากวลีที่ให้ท่องจำเมื่อครู่ have someone do something and make someone do something. ประโยคนี้ถึงแม้ว่าจะเป็นอดีตไปแล้วคือ have และเปลี่ยนเป็น had ไปแล้วเนี่ยนะครับกริยาที่ต่อเนื่องก็ยังคงเป็น simple form หรือถ้าเราจะดูในประโยคนี้นามตัวนี้เป็นเอกพจน์กริยาตัวนี้ก็ไม่ได้เติม s แต่อย่างใด You may notice that in sentence 2 the noun here is a singular noun but it makes no effect onThis verb, you still need a simple form verb here. ในประโยคข้างบนนั้นก็หมายความว่าหัวหน้างานนั้นได้ใช้ให้
คนงานนั้นทำความสะอาดสำนวน every nook of ก็หมายความว่าทุกซอกทุกมุมนะครับของโรงงานฝ่ายผลิตเลยนะครับ production plant หรือที่นี้ plant คือโรงงานนะครับแบบนั้นส่วนประโยคต่อมาสิ่งใดที่เป็นเหตุก็คือappearance หรือการประรูปลักษณ์หน้าตาอะไรแบบนี้ที่งามสง่า gorgeous ของสุภาพสตรีท่านนี้นะครับก็เป็นเหตุให้นะครับแขกทุกๆท่านนะครับทำกริยาดังนี้คือ turn นะครับหันมาหันไปทำไมto admire admire ก็คือชื่นชมนะครับนะเพราะว่ารูปลักษณ์ที่สง่างามของเธอนั้นก็เป็นเหตุให้ทำให้แขกทุกท่านนะครับต้องหันมามองอย่างชื่นชมแบบนี้หันมาชื่นชมความงามของหล่อนและของเธอที่ปรากฏอยู่นั้นอย่างนี้เป็นต้นแล้วเราก็จากตัวอย่างสองตัวอย่างดังกล่าวเราจะพบว่าไม่ว่าเราจะเขียนประโยคอยู่ในรูปแบบใดแต่ถ้าความหมายที่เราสื่อความหมายนั้นต้องการจะสื่อว่าเป็นเหตุให้สิ่งใดเกิดขึ้นหรือใครบางคนทำอะไรนั้นเราก็จะใช้กริยา have make ตามด้วยกริยารูปตั้งต้นหรือ simple form so from these two sentences we learn that when we are writing sentences to communicate some kind of meaning that somethingcause someone or something to happen we have to and we use the verb have and make the verb that follow must be in their simple form But some verbs require an infinitive to follow. ในขณะเดียวกันนะครับท่านผู้ชมเมื่อเราเปลี่ยนกริยาดังตัวอย่างก่อนหน้านั้นนะครับกริยาตัวที่เราเลือกใช้ก็จะเป็นตัวกำหนดว่ากริยาต่อเนื่องที่ตามหลังมานั้นต้องมีรูปแบบอย่างไรกริยาบางตัวกำหนดรูปแบบกริยาต่อเนื่องที่ตามมาให้เป็นรูป infinitiveinfinitive ก็คือกริยาที่มี to อยู่ข้างหน้าเช่น to clean to be อย่างนี้เป็นต้นกริยาที่เป็นเหตุให้ใครบางคนทำอะไรหรือบางอย่างเกิดขึ้นในวันนี้ที่นำเสนอคือกริยา get ในการผูกประโยคในลักษณะเดียวกันกับการใช้กริยา have และ makeกริยา get มีข้อกำหนดว่ากริยาที่ตามหลังต่อเนื่องต้องอยู่ในรูป infinitive เราจึงมีคำพูดให้ท่องจำอย่างนี้ว่า get someone to do something but you make someone do something and you can have someone do something but you get someone to do somethingSo, you may notice that at the beginning of our program, we show you that when we use the verb let, we need a simple form verb to follow. But as soon as we change it and replace it by allow, you need an infinitive to follow. Today we are focusing on the causative verb.In the different ways of communicative meaning that you would like to present some idea that someone caused something to happen or someone caused someone to do something, but you don't want to use the verb have and make, you would like to use the verb get. You need another pattern of writing. In this case, we have a saying for you to remember. We say that get someone to do something. This means that the verb get.require that an infinitive must follow.
why you are using have and make. You say that make someone do something and have someone do something. But in this case, you get someone to do something. Let's have a look at some sample sentences. แล้วไปดูตัวอย่างประโยคกันนะครับเช่นประโยคเดียวกันกับเมื่อครู่นะครับแต่เราเปลี่ยนกริยา had เป็น got ก็เป็น past tense ของ verb to get ใช่ไหมครับเราจะได้ประโยคใหม่ที่พูดว่า the supervisor got the workers to clean up every nook of the production plant you see that as soon as the verb had it changedAnd replaced by got. You change the pattern. Now you need an infinitive to follow. ครับประโยคก็มีความหมายเหมือนเดิมว่าหัวหน้างานได้ใช้ให้คนงานนั้นทำความสะอาดทุกซอกทุกมุมของโรงงานผลิตget as a causative verb can take a past participle form of verb to follow this means that you are something has been done so you get something done กริยา get สามารถตามด้วยกริยาในรูปของ past participle นะครับในกรณีนี้ก็หมายความว่าบางสิ่งบางอย่างได้ทำเสร็จสิ้นแล้วเพราะนั้นแพทเทิร์นของประโยคนี้เราก็จะจำได้ว่า get something done ก็หมายความว่าใครบางคนได้ทำบางสิ่งบางอย่างเสร็จสิ้นไปแล้วก็จะมีวิธีใช้เช่นเดียวกับกริยา have ถ้าในความหมายว่าได้ทำบางสิ่งบางอย่างเรียบร้อยแล้วเสร็จไปแล้ว the verb get and have can takeA participle form of verb to express the meaning that someone has already get done something or get something done already. For example, customer can sit in the lounge while they are having their cars checked and fixed.So this means that while you are going to the car wash, you can sit in the lounge while you let the workers, the mechanic, check your car and fix if there's any trouble. And fix the car if there's any trouble.You don't do it yourself, but you have someone do it for you. So you get it done. ท่านผู้ชมครับตัวอย่างประโยคก็หมายความว่าลูกค้าสามารถเข้ามานั่งพักในห้องพักผ่อน lounge นะครับในขณะที่นำรถเข้ามาตรวจสอบและซ่อมแซมนะฮะแบบนี้นั่นหมายความว่าเราประโยคนี้ก็หมายความว่าเราขับรถไปเพื่อที่จะไปล้างรถหรือไปซ่อมรถนะฮะไปที่คาร์วอชหรือไปที่การาจแบบนี้นะครับไปซ่อมรถแล้วก็สามารถไปนั่งพักผ่อนได้ในขณะที่เราปล่อยให้ช่างยนต์นั้นเช็คเครื่องแล้วก็ซ่อมฟิกซ์แต่ประโยชน์นี้นำรถยนต์มาเป็นประธานของอนุเป็นมาเป็นนามตรงกลางนี้นะครับเพื่อจะบอกว่าในขณะที่เรานำรถไปตรวจสอบและซ่อมครับนั่นเองส
So get something done and have something done. When you get something done by other people, you can use this pattern. So we got some sentences to help you remember these patterns. Easily, and you won't forget it easily. So this is from a song title. This is called Sad Movie, and the song sang, sad movies make me cry. So you will remember that you need a verb make, you need someone or something between that, and you need a symbol form. Or let's go, right? And here we change a little bit. I'm letting you stay up late just this once. This may be mama talk to baby. I talk to teen, her teenagers. So just this one time that I will let you stay up late. Another one. If you wait, I have someone collect it for you. See that? Have someone do something, collect something for you. คุณผู้ชมครับที่เห็นอยู่บนหน้าจอขนาดนี้ก็เป็นประโยคบางประโยคที่อาจจะช่วยท่านผู้ชมได้จำวิธีใช้กริยา let have และ make อย่างขึ้นใจนะ so you learn by heart นะประโยคแรกก็เป็นประโยคที่เป็นประโยคที่มาจากเพลงนะครับเพลงนั้นก็ชื่อว่า Sad Movie ซึ่งก็เป็นเพลงที่เก่ามากๆนะครับในเนื้อร้องนั้นก็จะมีท่อนหนึ่งที่ร้องว่า Sad Movies Make Me Cry นะครับท่านผู้ชมก็จะจำได้ว่าเมื่อเราใช้กริยา make นั้นจะมีกรรมตัวหนึ่งซึ่งเป็นบุคคลมาหรือสิ่งใดๆมารอไว้ตรงนี้นะครับแล้วก็กิริยาที่ตามมาก็จะต้องเป็นรูปตั้งต้นกิริยาคลายก็จะไม่ผันเปลี่ยนนะครับแบบนี้หรือในประโยคถัดมาก็น่าจะเป็นประโยคที่คุณแม่อาจจะพูดกับเด็กๆก็ได้นะครับว่า I'm letting you stay up late just this once จะให้เข้านอนเช้านะครับแต่ว่าวันนี้ก็จะอนุญาตให้ stay up late สมมุติ stay up late ก็หมายความว่าอยู่ดึกได้นะครับแบบนั้นก็เพียงครั้งเดียวนะครับ onceแล้วประโยคสุดท้ายก็ have someone do something กริยาดูนั้นก็เปลี่ยนเป็น collect คือจะให้ใครไปรับมาให้นะครับในที่นี้ไม่ทราบชัดว่าสิ่งที่ไปรับคืออะไรเพราะใช้สรรพนาม it นะในประโยคนี้ก็มาอาจจะเป็นประโยคที่ this may be a sentence receptionist talk to a customer or a sales representative talk to a customer is possible So say that if you wait, I have someone collect it for you, but we are not certain what the thing that they are going to collect because here is a short sentence and here's just a pronoun, it. ประโยคนี้ก็หมายความว่าถ้าว่าท่านรอนะครับเราก็ผมก็จะให้คนเขาไปรับมาให้นะครับแต่เราก็ไม่ทราบว่ารับอะไรในที่นี้เพราะใช้สรรพนามมันอาจจะเป็นสินค้าก็ได้นะครับที่ซื้อไว้แล้วก็ให้รอสักครู่จะให้คนไปรับให้อย่างนี้เป็นต้นก็มาไปดูประโยคช่วยจำการใช้ causative verb ที่ตามด้วย infinitive บ้างนะครับเราจะ someone to do something เราก็เปลี่ยนนะครับแบบนี้ so we are showing you the causative verb get which require an infinitive form of verb to follow
It is easily to remember that you get someone to do something, and you can also study the sample sentences. If you wait, I'll get someone to collect it for you. Get someone to collect. ซึ่งต่างกับเมื่อครู่ Did you get the mechanic to fix my car? ประโยคแรกก็เหมือนกับความหมายประโยคก่อนหน้านั้นนะครับว่าถ้าหากว่าท่านรอผมก็จะไปผมจะให้คนไปรับมันมาให้ท่านนะครับแบบนี้ส่วนประโยคที่สอง Did you get the mechanic to fix my car? อันนี้ก็จะเป็นลูกค้านะครับถามกับผู้ให้บริการก็ได้นะครับว่าคุณให้ช่างยนต์ไปซ่อมรถของผมหรือยังนะครับ So this sentence may be spoken by a car owner to the owner of a garage. So the customer is asking that do you get the mechanic to fix my car?So hopefully that you keep watching and understand how to use these causative verbs, which verb take base form verb, which verb take an infinitive. So on your screen are two sample test itemSo, if you've got your pencil and paper on hand, please take your time to take note. ท่านผู้ชมครับหากท่านมีปากกาดินสออยู่พร้อมแล้วก็ที่หน้าจอเป็นตัวอย่างข้อสอบ2ข้อนะครับก็ลองจดและเลือกทำคำตอบที่ถูกต้องเดี๋ยวเราได้ดูเฉลยกันนะครับครับท่านผู้ชมครับเรามาดูว่าเรามีข้อสอบอีก2ข้อนะครับ You got another two sample test items So here we go So time up. So let's see whether or not you choose the correct answer for each sample test items. So this one, the doctor had his nurse and then blank.
the patient's temperature before doing his routine checkup. And you got answer choice A, taken, to take, taken, and take. You notice that here, hand. So if you remember the saying that given to you earlier, help someone do something. So the answer is choice D. Had his nurse take the patient's temperature before doing his routine checkup. ในประโยคนี้ถ้าเราจะสังเกตเห็นว่ากริยา have ตรงนี้นะครับเป็นตัวกำหนดและหากท่านผู้ชมจะจำได้เมื่อครู่ว่า have someone do something ในที่นี้ก็คือคุณหมอนั้นใช้ให้พยาบาลนะครับไปวัดนะฮะอุณหภูมิฮะไปวัดไข้คนไข้นั่นเองนะครับก่อนที่คุณหมอจะได้ลงมือทำการตรวจร่างกายตามรูทีนก็คือตามวิธีปฏิบัติปกตินะครับอันนี้ข้อ102นะครับ if you like to you can get your receipt and receipt นะครับแล้วก็ bank เติมนะครับ direct to your email แล้วเราก็มีคำตัวเลือกว่า email you got choice email mailed you got sending you got to be sent sometimes you got different verbs but having the same meanings ในที่นี้ send และ mail ก็มีความหมายเหมือนกันใช่ไหมครับในประโยคนี้เราจะสังเกตเห็นว่าเกียร์ get นะครับแล้วก็มีคำว่า receipt receipt นี่สามารถทำปฏิบัติกริยาส่งได้ด้วยตัวเองใช่ไหมครับมีคำว่า receipt ก็จึงต้องถูกกระทำนะเราจึงต้องการ passive form ของกริยาในที่นี้คำตอบคือข้อ B นั่นเอง You may notice that you have the verb get here but the object that follows a receipt whichIt is impossible to perform the verb mail or send. So this verb must be written in a passive form. So the sentence must be read, if you would like to, you can get your receipt mail directly to your email address. ในประโยคนี้ก็มีความหมายว่าคำตอบที่ถูกก็คือ B. ความหมายก็คือว่าถ้าหากว่าท่านประสงค์อย่างนั้นท่านก็จะสามารถให้ส่งใบเสร็จไปถึงท่านโดยตรงได้ตามที่อยู่อีเมลของท่านนะครับแบบนั้นมาดูประโยคถัดมานะครับบอกว่า we are doing a campaign แล้วก็เว้นไว้ให้เติมแล้วก็บอก people to quit smoking นะ so in this item you got double testing pointYou have to find out that you have already got a main verb, which is are doing. So you need an infinitive to show the purpose of the campaign. But anyway, you can notice that here you got to quit smoking. So this get along well with the causative verb to get, and you need.To get, not get, because the main verb is are doing and a campaign, and you need an infinitive to show the purpose of the campaign. So the correct answer might be B. คำตอบที่ถูกต้องจึงเป็นข้อ B นะครับเพราะว่าเราต้องการ infinitive มาแสดงวัตถุประสงค์ของการรณรงค์หรือ campaign ประโยคที่ถูกต้องจึงอ่านว่า We are doing a campaign to get people to quit smoking. ขณะนี้เรากำลังดำเนินการโครงการที่จะรณรงค์ให้ประชาชนนั้นเลิกสูบบุหรี่นะครับข้อสุดท้ายสำหรับวันนี้นะครับเราก็มีกริยา install ที่แปลว่าติดตั้งใช่ไหมครับในรูปแบบต่างๆนะครับกริยาหลักก็คือ plan to have นะครับแบบนั้น
then have something done หรือ have someone do something ใช่ไหมครับในที่นี้นามที่อยู่ตรงกลางนั้นเป็นระบบนะครับระบบโทรศัพท์ new switchboard system ประโยคจึงต้องการบอกว่าเราจะติดตั้งใช่ไหมครับระบบนี้แต่ว่าระบบนี้มันติดตั้งตนเองไม่ได้เราจึงต้องการกริยา passiveของ install คำตอบจึงเป็นข้อดี in this case again you see that new switchboard system cannot perform the verb install so the verb install must be written in the in its passive form so it means that the past participle form of install so you add ed at the end so this correct sentence must be read we plan to have our new switchboard system installedin the third quarter of this year ความหมายก็คือบริษัทตั้งใจว่าจะติดตั้งระบบโทรศัพท์ใหม่ในไตรมาสที่3ของปีนี้นะครับ third quarter นะครับ so this is all for today and thank you for watching and see you again next weekท่านผู้ชมครับสำหรับวันนี้รายการของเราก็ดำเนินมาถึงตอนท้ายแล้วเป็นอย่างยิ่งว่าท่านผู้ชมจะได้พัฒนาหลังรายการด้วยนะครับแล้วก็ขอขอบคุณที่ติดตามชมและเราจะกลับมาพบกันอีกในสัปดาห์หน้าสวัสดีครับสวัสดีครับนักเรียนชั้นม.6ทั่วประเทศไทยพบกับผู้ช่วยศาสตราจารย์วิทยาสิริชานนท์จากมหาวิทยาลัยเทคโนโลยีราชมงคลกรุงเทพวันนี้เป็นรายการติวเข้มคณิตศาสตร์พื้นฐานโอเน็ตนะครับเราจะมาอธิบายเรื่องการวัดค่า
การวัดการกระจายของข้อมูลนะครับบางทีเราอาจจะจำผิดพลาดบ้างเล็กน้อยนะครับเนื่องจากว่าสถิติเราจะแบ่งออกเป็น3ตอนนะครับตอนแรกเราก็พูดในเรื่องของการวัดตำแหน่งของข้อมูลตอนที่2เราพูดถึงเรื่องการวัดค่ากลางของข้อมูลตอนที่3เป็นการวัดการกระจายของข้อมูลการวัดการกระจายของข้อมูลเนี่ยจริงๆแล้วครูเองเพิ่งจะเอาแบ่งเรื่องมาจากสถิติออกมาเป็นแบบนี้นะครับเนื่องจากว่าข้อสอบโอเน็ตเนี่ยจะมีบางข้อที่ก็สอบออกค่อนข้างยากแล้วก็ออกอาจจะเกินหลักสูตรบ้างเล็กน้อยก็เลยคิดว่าน่าจะเอามาสักตอนอยู่ในนี้มาเลยนะครับก็การวัดการกระจายก็จะมีพวกพิสัยส่วนเบนเฉลี่ยส่วนเบนคอร์ทายแล้วก็ส่วนเบนมาตรฐานนะครับเราจะเน้นหนักในเรื่องของส่วนเบนมาตรฐานซะมากกว่าแล้วก็ส่วนใหญ่เนื้อหาอะไรก็แล้วแต่นะครับครูก็จะนำข้อสอบมาทำเลยเพื่อที่จะได้ไม่เสียเวลานะครับข้อสอบอันแรกก็จะเป็นข้อสอบอันแรกนะฮะแล้วข้อสอบปี52นะฮะปี53ไม่มีปี52เนี่ยบอกว่าอะไรครับนะรู้สึกนั่นนิดหนึ่งนะครับเขาบอกว่าข้อมูลชุดหนึ่งมีค่าเฉลี่ยนะครับค่าเฉลี่ยนี้นะกันมีค่าเฉลี่ยได้คณิตเท่ากับ20มาตรฐานเท่ากับ25ได้ฐานนิยมเท่ากับ30ข้อสรุปใดต่อไปนี้ถูกต้องลักษณะการกระจายของข้อมูลเป็นการกระจายที่เบสซ้ายลักษณะการกระจายของข้อมูลเป็นการกระจายที่เบสทางขวาลักษณะการกระจายของข้อมูลเป็นการกระจายแบบสมมาตรอันที่4ไม่สามารถสรุปลักษณะการกระจายของข้อมูลได้แบบสมมาตรนี้เราเรียกว่าการกระจายแบบปกตินะฮะการกระจายปกติก็ได้นะครับก็เนี่ยสมมาตรหรือจะพูดคำว่าปกติก็สนแล้วแต่เราวันนี้นักเรียนลองดูสังเกตนะครับว่าการที่เราจะจำอะไรสักอย่างเนี่ยพยายามจำง่ายๆนะครับสมมติว่ามีข้อมูลนะฮะเราวาดรูปมันลักษณะนี้มันเรียบร้อยการวาดรูปตรงนี้มันมาจากไหนมันมาจากการวาดกราฟของฮิสโตแกรมแล้วก็ปรับพื้นอะไรให้เรียบร้อยก่อนนะฮะถ้าออกมาลักษณะตรงนี้ทางซ้ายทางขวาเท่ากันคือ x bar mode median นะฮะเท่ากันถ้า3ตัวเท่ากันอันนี้เราเรียกว่าการจัดแกรมแบบนี้มีการกระจายข้อมูลเป็นแบบปกตินะฮะแบบปกติคือการกระจายแบบปกติหรือแบบสมมาตรนะครับที่พูดคำว่าสมมาตรก็หมายคำว่าภาพกราฟตัวนี้นะครับสองภาพเนี้ยส่วนนี้กับส่วนนี้เนี่ยสองอันเนี้ยเท่ากันเราเรียกว่าสมมาตรนะครับคือสมมาตรที่พับตามแนวแกนที่พับเนี่ยทับกันพอดีกราฟมันทับกันพอดีเราเรียกว่าสมมาตรตัวนี้อันที่หนึ่งเป็นการจัดแกนแบบปกตินะฮะอันที่สองการกระจายข้อมูลเนี่ยจะมีหัวไปทางขวาเหมือนปลาโลมานะฮะปลาวานก็ได้นะบางคนบอกปลาโลมาไม่เข้าใจแต่หัวไปทางซ้ายนะฮะถ้าหัวไปทางขวาแบบนี้เราบอกว่าการกระจายแบบนี้คือเบ้ซ้ายหรือเบ้ขวาหัวไปทางขวาเราเรียกว่าเบ้ซ้ายหัวไปทางซ้ายเราเรียกว่าเบ้ขวาถือว่าดีนะฮะเดี๋ยวจำผิดนะครับหัวไปทางขวาเบซ้ายหัวไปทางซ้ายเรียกว่าเบขวาตัวที่สูงสุดเนี่ยอันนี้คือตัวนี้คือคะแนนอันนี้คือความถี่นะครับความถี่ตัวนี้นะความถี่นี่คะแนนตัวนี้โหมดไล่ลงมาเลยมิดเดิล x bar ถ้า x bar น้อยกว่ามิดเดิลน้อยกว่าโหมดเราจะบอกว่าการจัดแจงนั้นแบบเบ้ซ้ายในนอนเดียวกันถ้าเบ้ขวาเราก็ลองดูตรงนี้นะฮะตรงนี้คือโหมดเมนเดียนเอ็กบาร์นะฮะโหมดเมนเดียนเอ็กบาร์โหมดน้อยกว่าเมนเดียนน้อยกว่าเอ็กบาร์นะครับถ้าโหมดเมนเดียนโหมดน้อยกว่าเมนเดียนน้อยกว่าเอ็กบาร์เราจะเรียกว่าการกระจายแบบนี้เป็นการกระจายแบบเบ้ขวานะครับเบ้ขวาอ่ะนักเรียนจำได้หมดแล้วร้อยแล้วนะเรามาดูข้อนิดความดิค่าเฉลี่ยเราจะเห็นได้ชัดเจนนะ x bar คือ20มาตรฐานค
คือเท่าไหร่25นะฮะแล้วก็ฐานนิยมโหมดนะครับโหมดนี้ก็ได้เท่ากับ30เนี่ยจะเห็นได้ชัดเจนว่า x bar น้อยกว่าเมเดียนน้อยกว่าโหมดลักษณะแบบนี้เราจะเรียกว่าเป็นการจัดแกงแบบไหนครับกำจัดแบบไหนลองดูนะฮะที่เรามาอธิบาย x bar น้อยกว่าเมเดียนน้อยกว่าโหมดเบสแล้วครับเบสซ้ายนะครับเบสซ้ายคำตอบก็คือข้อที่1วันนี้ถามว่ายากไหมไม่น่ายากนะครับไม่น่ายากเรามาดูโจทย์ข้อต่อไปนะครับข้อต่อไปข้อต่อไปเนี่ยบางทีโจทย์อาจจะลำบากนิดหนึ่งนะฮะข้อสอบนี้เป็นข้อสอบปี52นะข้อต่อไปบอกพนักงานโรงงานแห่งหนึ่งจำนวน 1,000 คนได้รับเงินเดือนเฉลี่ยคนละ 8,000 บาทมีส่วนเบี้ยมาตรฐาน 1,000 ถ้าการกระจายของเงินเดือนพนักงานโรงงานแห่งนี้เป็นแบบปกติแบบปกตินะเห็นไหมตรวจบอกแบบปกติเมื่อกี้บอกมีคำว่าสมมาตรข้อสอบปีเดียวกันแต่เขียนคนละอย่างแบบปกติแล้วข้อสรุปใดข้อใดต่อไปนี้ผิดนะครับตรวจต้องบอกครับถามว่าผิด1พนักงานจำนวนน้อยกว่า100คนได้รับเงินเดือนน้อยกว่า 6,000 บาทใช่ไหม2พนักงานอย่างมาก930คนได้รับเงินเดือนมากกว่าหรือเท่ากับ 6,000 บาทใช่หรือเปล่าข้อ3พนักงานที่ได้รับเงินเดือนมากกว่า 10,000 บาทมีจำนวนน้อยกว่า70คนใช่ไหมถ้าในปีต่อไปพนักงานได้รับเงินเดือนเพิ่มขึ้นคนละ400บาทคือทุกคนให้400บาทหมดเลยและส่วนเป็นมาตรฐานเงินเดือนพนักงานงานนี้ยังคงเดิมนะฮะก็จริงๆแล้วตัวนี้มันต้องใช้สมบัตินิดหนึ่งโจทย์บอกว่าอะไรครับขอเขียนนี้แล้วกันนะฮะมีการจัดแจงแบบปกติมีการจัดแจงแบบปกตินี้ก็หมายความว่าตัวนี้ก็มีเท่าไหร่ x barโหมดเมเดียนเท่ากัน x bar เท่ากับ 8,000 ทีนี้ถ้าเราหาตัวนี้นะมันมี x bar ลบด้วย 2 fd fd ก็คือส่วนเป็นมาตรฐาน x bar บวกด้วย 2 fd ถ้าลักษณะแบบนี้ครับในหนังสือเรียนเนี่ยจะบอกเลยว่าตัวนี้จะมีค่าเท่ากับ 95%พื้นที่2อันนี้จะเท่ากันนะครับเหลือเท่าไหร่ 2.5% ตัวนี้เหลือ 2.5% ตอนนี้เขาบอกว่าตรวจกำหนดมา SD เนอะเท่าไหร่ส่วนเบสมาตรฐาน SD เท่ากับ 1,000 เพราะฉะนั้นเราลองดูซิว่า x bar บวก 2SD เนี่ย x bar บวกด้วย 2SDก็เป็น x bar เป็น 8,000 บวกกับ 2SD ก็คือ 1,000 เกินนะฮะรวมแล้ว 10,000 ในความเดียวกัน x bar ลบด้วย 2SD 8,000 ลบด้วย 2คูณด้วย 1,000 SD ลบ 1,000 เหลือ 6,000 แสดงว่าข้อมูลตัวนี้ที่เราได้มาสักครู่นะครับตัวนี้ก็คือ 6,000 ตัวนี้ 10,000 พอดีเลยอ่ะ 10,000 นะฮะโจทย์บอกว่าไงครับมีคนทั้งหมดเนี่ยมีทั้งหมดกี่คน 1,000 คนนะครับมีพนักงานน้อยกว่า100คนได้รับเงินเดือนน้อยกว่า 6,000 ใช่ไหม 6,000 ก็อยู่ตรงนี้แล้วก็ 6,000 เนี่ยมีทั้งหมดเท่าไหร่น้อยกว่า 6,000 เนี่ยมันระดับเงินเดือนน้อยกว่า 6,000 มีเท่าไหร่ครับ 25% ถามว่า 25% เนี่ยหาไงขอไป 2.5% นะ 2.5% ได้ไงนั่นเองก็ลองดูว่าแบบ 2.5% 2.5% เนี่ย
น้อยกว่า 6,000 นะฮะ 6,000 6,000 ก็มี 2.5% 2.5% ก็คือ 2.5 ส่วน 100คุณได้ทั้งหมดมีกี่คนครับ 1,000 คนผมตัดได้ก็ตอบได้เป็น25คนแสดงว่าตรงนี้มีทั้งหมด25คนนะฮะ25คนแล้วถามว่าตรงนี้มีเท่าไหร่25คนเช่นเดียวกันนะฮะตัวนี้25คน25คนเช่นเดียวกันเพราะฉะนั้น25คนตรงนี้ก็เป็นเท่าไหร่50อันนี้950คนก็950คนนะครับข้อแรกก็บอกว่ามีพนักงานจำนวนน้อยกว่า100คนที่รับเงินเดือน 1,000 คนใช่ไหม 6,000 เนี่ยน้อยกว่า100คนใช่ไหมเพราะมี25คนแสดงว่าข้อแรกเป็นไงถูกต้องมีพนักงานอย่างมาก930คนอย่างมากก็คือสูงสุดเนี่ย930คนได้รับเงินเดือนมากกว่าหรือเท่ากับ 6,000 มากกว่าหรือเท่ากับ 6,000 ในไล่นี้เลยก็950บวก25เป็น975นะครับข้อ2นะข้อ2เขาบอกว่าพนักงานมากกว่า930คนได้รับเงินเดือนมากกว่าหรือเท่ากับ 6,000 ใช่ไหมตั้งแต่ตรงนี้ถึงตรงนี้950บวกกับ25เป็น975พนักงานมีเงินมาก930คนคนนี้ไม่ใช่แล้วต้องตอบอย่างมากก็คือ975นะข้อที่3พนักงานที่ได้รับเงินเดือนมากกว่า 10,000 ก็ 10,000 ตรงนี้มีกี่คนครับ25คนข้อนี้บอกน้อยกว่า70ถูกต้องนะครับน้อยกว่า70ข้อ4ถ้าในปีต่อไปเนี่ยพนักงานได้รับเงินเดือนเพิ่มขึ้นคนละ400บาทแล้วส่วนเป็นมาตรฐานของเงินเดือนพนักงานโรงงานแห่งนี้ยังคงเดิมอันนี้ถูกต้องนะครับเน้นข้อที่2ผิดนะฮะพอทันไหมตอนนี้ขออธิบายตรงที่ว่าข้อ4นะครับก็จะได้ดูทดสอบได้นะฮะลองดูนะฮะสมมติว่าข้อมูลของเราเนี่ยข้อมูลของเรามูลมีข้อมูล x ข้อมูล x นะข้อมูล x ก็มี x 1 x 2 x 3ไปเรื่อยๆจนถึง xn หาค่าเฉลี่ยแล้วได้ก็คือ x บาร์เฉลี่ยก็คือหา x บาร์นะครับก็จะเหลือนิดข้อมูล y yi นะฮะข้อมูล yi เนี่ยมีความสัมพันธ์กับข้อมูล x โดยเอาax 1บวกด้วย b 1 b กับอีกอันข้อ x 2ก็คือ ax 2บวกด้วย b x 3ก็ ax 3บวกด้วย b ไปเรื่อยๆจนถึง axn บวกด้วย b นะตัวนี้ก็คือค่า y y เนี่ยมันมีความสัมพันธ์ก็คือ axi บวกด้วย b นะครับถามว่าถ้าเราต้องการหาค่าข้อมูลของ y เนี่ยโดยมีความสัมพันธ์กับข้อมูล x ในลักษณะเป็นเชิงเส้นก็จะได้ว่า y bar เนี่ยเราจะได้กับ a x bar บวกกับ b แต่ถ้าส่วนเบนมาตรฐานนะครับส่วนเบนมาตรฐานของข้อมูล x ของข้อมูล y นะฮะข้อมูล y ทำใหม่นะเขียนใหม่นะฮะ sd ของข้อมูล y จะเท่ากับค่าสมมูลของ a a เนี่ยอาจจะเป็นลบคูณกับส่วนเบนมาตรฐานของข้อมูล xแต่ถ้าหาความแปรปรวนของข้อมูล y จะเท่ากับ a กำลัง2คูณกับ s กำลัง2ข้อมูล x เพราะฉะนั้นถ้า a เป็น1เนี่ยเราเอาตัวเลขบวกเข้าไปเนี่ยจะไม่มีผลต่อส่วนเป็นมาตรฐานเลยนะฮะคนนี้คงจะเอาไปใช้ได้เลยทีนี้ก่อนที่เราจะไปทำแล้วครูขออธิบายข้อนี้ไปพร้อมๆกันเลยแล้วกันนะครับมันมีข้อสอบออกมาข้อนะฮะจริงๆแล้วคนนี้ควรจะอยู่ในเรื่องของการวัดค่ากลางของข้อมูลแต่กูก็นำมาทำในหัวข้อนี้เพื่อที่จะได้รู้ว่า